今天来教同学们怎么搭菲律宾随处可见的嘟嘟车 Tricycle。别看它小小一台，上面配备可是挺不错的呢。上有遮阳棚，下有沙发坐垫，在路上只要随手一招就可以搭啦。上车前先和库雅确认要去的地方和价钱，记得要讨价还价。Yes, I know. How much is it? How much you give them? You say first. 200. One people? One car 200. One car 200? 在达成共识之后，就可以直接上车，享受一路驰骋的快感喽。下车前记得要给库雅钱哦。好踉跄哦。